이제 곧 떠오를 태양 라이징 선 황해오를 그날 기다리며 정진 또 정진하고 계십니다. 이곳이 어딘지 또 어디로 가는 건지 어느 누구도 대답해 주니 없었어. 너무도 무거워 내 위에 놓인 이 책임과 의무 내게 너무 큰 짐인 것. 벗어나고만 싶어 이 세상 속 인생을 걸 버리고 살고 싶어 자유롭게. 황제의 용태가 어제 오늘 달라요. 마마 하여 태자가 아직 어린 고등학생이지만 황실을 생각한다면 혼인을 서두르는 수밖에 없을 것 같습니다. 예 마마, 소인의 생각 또한 그렇사옵니다. 그럼 지체하지 말고 일을 진행하도록 합시다. 벗어나고만 싶어 이 세상 속 인생을 모든 걸 버리고 살고 싶어 자유롭게. 오늘 페스티벌은 여기서 막을 내리도록 하겠습니다. 곁엔 아무도 없었어. 외롭다는 말조차도 한마디 못해.
못했어. 그게 바로 황태자의 짐이라. 황태자의 의무라고. 그러던 내가 달라져. 이제 황태자가 이런 꼴로 상추쌈을 다 먹다니. 정말 난 난생 처음 느껴보는 이 기분. 황태자가 이런 꼴로 맨발로 걷고 있다니. 그런데 자유로운 내 가슴은 뭐라고 할까. 이렇게까지 해야 됐어? 나라고 생각해? 아니야. 하긴 넌 너밖에 모르지. 고집불통 이기주의자의 자유를 꿈꾸시는 황실에 반항아, 이신황태자! 하지만 이건 너무하다고 생각하지 않냐? 그러는 넌! 아버지 죽음 뒤에 숨어서 언제나 피해자인 척. 비켜요. 그러면 실수 못해! 아니, 못해! 왜? 당장 이 말해 보시지. 모든 게 원래 네 건이 돌려달라고. 뒤에서 협잡이나 하지 말고 말이다. 다들 얘기했지만 나는 널 믿고 싶었어. 그렇게도 황태자 자리가 다 민난 거니. 나는 그저 내 자리를 찾으려는 것뿐이야. 네가 가진 모든 것 그건 원래 내 것이니.
이제 저길 뿐이야. 나 이제 좋아하는 여자랑 결혼할 거야. 나랑 결혼해 줄래? 내가 황태자가 아니래도 내 곁에 있어줘. 언제였던 건지 기억나진 않아. 내 머리가 너로 어지럽던 시작. 한 두 번씩 떠오르던 생각 자꾸 늘어가서 조금 당황스러운 이 마음. 별일이 아닐 수 있다고. 사소한 마음이라고. 내가 내게 자꾸 말을 하는 게 어색한 걸. 사랑인가요? 그대 나와 같다면 시작인가요? 나는 자꾸 그댄 사랑한대요. 온 세상이 그토록 소리치네요. 야, 내가 언제 너 황태자로서 좋아한 줄 아냐? 왕따가 이씨, 너니까 좋아한 거지. 바보 멍충아. 고마워. 생각해보면 많은 순간 속에 얼마나